새로 이거 훔쳐먹어. 뭐야 이게. 저기 가는 게 나을 것 같아. 베베, 이리 와봐. 너가 베베야, 이름이? 베베구나. 베베구나, 우리 베베. 우리 베베. 해보세요. 쓰레기통. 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 설거지통. 알았어. 사랑해. 아이고, 사랑해. 아이고, 사랑해. 기다려봐. 이것도 하나 펴놔야지. 재밌지? 여기 올라가서 있을 강아지.
앉아. 앉아. 앉아, 진짜. 여기 안 들어가네? 해줄게. 기다려봐. 배가 고파구만 애기들. 누나들이 밥 다 먹는다. 먹을 거야. 시루, 너 빵 달라고 왔지? 요거 빵? 빵
먹고 싶어. 를 먼저 감아. 뭐 되는 냄새가 나는디? 이거 안 먹어? 맛있나? 잘 익었네. 엄마도 밥 먹자.
한잔 들고 오자고 했다. 앉아 먹고 맛있어. 완전 그냥 이렇게 바로 먹을 수 있게 투자해서 막 먹을 수 털리에 있게 판다고 얘기해. 털리 안 돼. 그 여기에 물속 들어있는 거 넣어서는 되더라고. 아, 그거 넘어졌어요? 근데 안 걸렸더라. 그만. 왜? 고기 더 줘? 싫어? 그만 먹어야지. 표정이 왜 그래? 화났어? 귀여워. 화났어? 화났네. 화났어. 침대 올라가. 추워.
언제 다 치워? 언제 다 치워? 야, 니 때문에 왜 남의 집 문까지 닫아야 돼? 가자. 가자. 집에. 빨리. 간다. 가자. 집에.